안녕하세요. 의뢰인들의 취미생활 정용호입니다. 오늘은 부석십자수 두 번째 부석십자수 시간이죠. 두 번째 부석십자수 카카오 프렌즈 파이팅 라이언의 또 두 번째 시간을 갖는데요. 일단은 하면서 말씀드릴게요. 자, 어제 제가 좀 원래부터 제가 동영상을 다시 보니까 처음부터 이게 분량은 아니었던 것 같고요. 제가 박스 언박싱하고 뭐 이런 거 빼고 하다 보니까 제가 좀 실수로 좀 찢어먹은 것 같아요, 이쪽 일부를. 그래서 지금 이거를 임시로 필름을 붙여놨는데요. 이거를 좀 너무 사이즈가 크니까 바스락거리죠. 그래서 가위를 좀 준비했어요. 가위로 좀 자르도록 하겠습니다. 잘 안 잘리네요. 가위가 집에 이거 하나밖에 없는데. 잘 잘리네요. 고기도 잘 잘리고, 그동안 저를 한 번도 실망시키지 않은 거 아닌데 오늘 좀 실망을 시키네요. 내가 생각했던 그림은 이게 아닌데 쫙 이렇게 시원하게 나가는 걸 생각을 했는데요. 저희가 지퍼먹은 것처럼 자르고 있습니다. 자, 일단 좀 잘라볼게요. 이 비닐봉지 바스락거리는 소리가 그 영상 보시면은 되게 신경이 쓰이더라고요, 저도. 그쵸? 이거를 조금 소리가, 이걸 제가 영상을 찍기 전에 미리 잘라놓을 거를 생각을 했는데요. 그래도 이게 하나부터 끝까지 영상 안에서 좀 해결하는 모습을 좀 보여주고 싶어가지고 이렇게 가위까지 제가 따로 준비를 해서 영상 안에서 이렇게 좀 자르고 있어요. 잘 안 잘리는 걸 보니까 좀 미리 잘라놓을까 하는 생각도 좀 드네요. 죄송합니다. 소리가 거슬리시죠? 자르는 게. 제가 생각했던 것은 원래 봉지 잡고 촥 밀면에 싹 나가는 거 있잖아요. 가위 좀 좋은 거. 이것도 가위가 좀 좋은 건데, 이거. 고기 구워 먹을 때도 쓰고, 택배 자를 때도 쓰고, 가위가 필요할 땐 항상 썼었는데, 이 정도 냅둘게요. 그리고, 다시 7번. 사이드 7번을 계속 해보겠습니다. 오늘도 이 노란색, 마음 같아서 이 노란색 다 해보고 싶은 마음이 있는데요. 이제 마음은 있지만, 반응 못할 것 같고요. 제가 또 좀 이따가 약속이 또 있어가지고 한 1시간 반 정도, 1시간 20분에서 1시간 반 정도만 열심히 붙이고 이제 제 어떤 온라인의 현실 세계로 돌아가도록 하겠습니다. 온라인이 아니고 오프라인에. 지금 여기가 온라인이죠? 유튜브 아니, SNS 아니죠? 좀 많이 그려있네요. 써버리죠. 지금 한 봉다리 끝났고, 이게 한 봉다리가 더 있는 것 같아요. 네, 한 봉다리가 더 있어요. 그리고 제가 지금 이 댓글 이벤트를 하고 있잖아요. 요걸 잠깐 소개를 한번 해드릴게요. 이 이벤트. 제가 쓴 거를 한번 그대로 읽어드릴게요. 어른들의 취미생활 댓글 이벤트. 여기 윗줄이에요. 두 번째. 가장 많은 댓글을 달아주신 한 분께 지금 영상에서 보고 계신 카카오 프렌즈 파이팅 라이언 완성품을 선물합니다. 카카오 프렌즈 파이팅 라이언, 이거예요. 이걸 제가 만들어서 가장 많은 댓글을 달아주신 한 분께 지금 이 영상을 보고 계시면 댓글을 좀 달아주시면 돼요. 달아주시면 제가 이거 선물로 드립니다. 뭐 구독, 좋아요, 알람 설정 이런 거 하시면 좋은데 하실 필요 없으시면 그냥 댓글만 다시면 돼요. 그래서 선물로 드리고요. 이 밑에는 좀 주의사항인데, 여기 없는 주의사항은 그냥 제 마음대로 제가 합리적으로 판단해서 결정하도록 하겠습니다. 첫 번째는 어른들의 취미생활 채널의 파이팅 라이언 각 영상에 댓글을 달아주세요. 이게 지금 두 번째 영상이잖아요. 첫 번째 내가 댓글 쓰셔도 되고, 두 번째 쓰셔도 되고, 세 번째 쓰셔도 되고, 네 번째. 그러니까 이거 완성할 때까지 그냥 댓글 아무데나 아무 영상에서나 달아주셔도 돼요. 그 댓글을 제가 다 합산해가지고 1, 2, 3, 4, 5,
이 끝날 때까지 모든 영상에 있는 댓글을 제가 쭉 더해가지고 가장 많은 댓글을 달아주신 한 분께 이 선물을 드리도록 하겠습니다. 아, 사인해요. 2번. 완성 당시 가장 많은 댓글을 달아주신 단 한 분께 지금 영상에서 제가 열심히 만들고 있는 카카오 프렌즈 파이팅 라이언 보석 십자수를 선물로 보내드립니다. 3번. 도배 방지를 위해서 연속된 댓글은 1개로 계산합니다. 각 영상에서 따로따로 이제 연달아 다시는 건 상관이 없는데요. 한 영상에 연속으로 댓글을 다시면은 그 연속된 댓글은 그냥 하나로만 계산해서 더한다는 거예요. 한 사람이 막 갑자기 100개 올리면 100개가 아니고 1개인 거죠. 4번. 선정되신 분은 마지막 영상에서 공개합니다. 마지막 영상에서 제가 계산을 할 거예요. 그 자리에서 저 핸드폰 보고 댓글 누가 다셨는지 보고 그 제일 많이 다신 분을 한 분을 선정을 할 거고요. 5번. 응원이 되는 한마디, 피가 되고 뼈를 때리는 한마디 부탁드려요. 물결. 네, 이렇게 되고요. 자, 첫 번째 영상을 오늘 아침에 화요일이죠. 화요일 아침에 업로드를 했는데요. 그 영상에서도 제가 말을 했는지 모르겠는데 좀 걱정을 했어요. 사실은 너무 댓글이 폭발적으로 늘어나지 않을까. 막 진짜 이 예쁜 카카오 프렌즈 파이팅 라이언 보석 십자수를 갖고 싶으신 분이 너무 많으셔가지고 막 댓글이 막 수백 개씩 달리면 어쩔까 이런 좀 걱정을 했어요. 행복한 고민을 했죠. 근데 이제 거의 지금 한 10시간 가까이 지난 현재 상황에서 댓글이 빵입니다. 아무도 댓글을 안 달고 계세요. 제가 이거 파는 게 아니고 그냥 선물로 공짜로 드리는 거예요. 제가 그 이벤트예요. 이벤트. 택배비까지 제가 부담을 할 거고요. 원하는 곳으로 뭐 택배로 우체국 택배로 보내드릴 예정입니다. 어떻게 댓글 아무도 안 다시죠? 한 명 지금 댓글 하나 달면은 이거 가지시게 생겼어요. 지금 저는 댓글 엄청 많이 다실 줄 알았는데 왜 안 다시는 거지? 그리고 제가 금방 사고로 첫 번째 영상을 지웠어요. 왜 지웠냐면 이유가 있는데요. 제가 지금 제가 올린 영상들 제목이랑 뭐 1탄, 2탄 이렇게 하는 게 조금 헷갈리는 소지가 있어가지고 1탄은 뭐 시즌 1 이렇게 해가지고 시즌 1은 그러니까 1탄은 첫 번째 보석 십자수 했던 거 빛이, 2탄은 프라모델 했던 거 시즌 2, 시즌 3, 3탄은 지금 이거 하고 있는 거 이 보석 십자수 이렇게 탄으로 나누고 화로 나눠서 좀 구분을 좀 예쁘게 좀 하려고 하다가 그렇게 수정을 눌렀는데 제 핸드폰이 느려서 그런 건지 뭐 수정 완료, 그러니까 뭐 영상의 시청이 준비됐습니다 뭐 이렇게 뜨는 거예요. 제목도 옛날 제목으로 돼 있고. 그래서 그냥 뭐 밑에는 제대로 된 이 영상이 있고 3탄 제대로 제가 이름 바꾼 게 있고 해서 이거 왜 이게 뭐지? 지저분하니까 괜히 신경 쓰이니까 삭제를 눌렀어요. 그때 삭제가 되더라고요. 그래서 영상이 없어졌어요. 근데 그때까지도 그 영상에는 저도 속이 아파요. 그 조회수가 그래도 한 5개 정도 있었던 것 같은데 다 조회수 5가 없어졌어요. 그분들 다시 보지도 않을 거 아니야. 조회수 5가 오면 엄청 큰 건데, 그쵸? 혹시 예전 영상 보신 분들 그러니까 요거 언박싱하고 그 영상 있잖아요. 아까 올렸던 거 그거 보셨던 분들 좀 가서 조회수 좀 한 번씩 좀 눌러주고 오세요. 좀 조회수가 이게 삭제를 진짜 조심해야겠어요. 그 제목이 제가 올린 제목이 아니었는데 삭제를 눌렀더니 이 영상이 없어지더라고요. 시청 준비 뭐 완료 이렇게 돼 있어가지고 제목도 다른 제목으로 돼 있길래 당연히 이게 아닐 줄 알았는데 이 영상이 제가 올린 영상이 없어지더라고요. 제 핸드폰이 좀 느려서 그런 것 같아요. 지금 제 핸드폰으로 이제 인터넷을 많이 하다 보니까 그 데이터가 무제한이긴 한데 데이터를 다 썼거든요. 속도 좀 느려지는 거 아시죠? 데이터 다 쓰면. LG께 좀 속도가 느리더라고요. 제가 LG 공짜폰 샀다고 말씀드렸잖아요. 공짜폰이 LG로 번호 이동해야 공짜라서 LG로 번호 이동을 했더니 속도가 좀 느려진 것 같아요. 전에 SK였는데 SK도 그렇게 빠른다고 못 느꼈는데 지금 속도가 너무 느려져가지고 그냥 그런 사달이라고 하죠. 사달. 그 사달이 발생을 한 것 같아요.
자, 1시간 만에 엄청 많이 하기로 지금 스스로 약속을 했는데 지금 속도가 안 나고 있어요. 그럼 요 뒤에 거 속도를 내기 위해서 3단짜리를 좀 본격적으로 사용을 해보겠습니다. 고체풀을 좀 더 먹여주고요. 저는 이걸 살짝 긁어내줍니다. 그래서 통통하게 해주고, 자, 원활한 진행을 위해서 조금 2분 좀 닫고 하겠습니다. 자, 이게 3개로 하면 찍는 게 조금 어려워요. 찍는 게 이 트레이에서 이걸 어쨌든 갖고 올라와야 되잖아요. 이 비즈를 가지고 올라와야 이게 찍을 수 있는데 3단을 하면 이게 잘 안 갖고 올라와지더라고요. 이거 갖고 올라가는 게 힘들어요. 자, 그래도 오늘 말복이었다더라고요. 말복 오전에 제가 말씀드렸나요? 말복이었는데 맛있는 거 좀 드셨어요? 얘기했었구나 아까 참. 말복, 저는 말복에 피자 치킨을 먹고 왔습니다. 말복에 피자 치킨 먹을 줄은 몰랐어요. 점심에 삼계탕 이런 거 딱 먹어줘야 되는데 피자 치킨을 먹었네요. 썩 그렇게 마음에 드는 점심은 아니었지만 그래도 누가 사줬어가지고 공짜로 잘 먹고 왔어요. 사무실에 가가지고 피자 치킨을 먹고 왔습니다. 많이 먹었어요. 하지만 삼계탕이었으면 더 맛있게 먹을 자신이 있었는데 여기 분들이 참 완전 시골인데 무슨 말복에 치킨 피자가 뭐야. 점심에 그것도 그쵸? 저녁도 아니고 저녁에 치맥하는 것도 아니고 무슨 어제 또 제가 치맥했었거든요. 치킨에 맥주를 먹었는데 오늘 또 점심에 또 이렇게 피자 치킨을 내내 치킨에다가 피자 애 땅에다 이렇게 먹었거든요. 좀 아쉬움이 있어요. 근데 뭐 피자 치킨이야 뭐. 근데 피자 치킨은 괜히 나가서 뭐 그냥 혼자 먹을 거야. 그쵸. 날씨가 꽤 선선해졌어요. 선선해졌는데 지금 에어컨은 켜는 상태입니다. 혹시 올라가서 하다 더울까봐. 하다 더우면 막 땀 막 질질 흘리면서 막 너무 추리하잖아요. 그래서 제가 나름대로 영상에서 예쁜 모습을 좀 보여드리려고 뭐 얼굴은 거의 안 나오지만 얼굴 안 나오죠? 얼굴 안 나오지만 어쨌든 이거 할 때 좀 그래도 예쁘게 보이려고 세수도 좀 하고 로션도 바르고 이 눈곱도 좀 띄고 옷도 좀 이쁜 티셔츠 입으려고 이렇게 좀 너무 후질근한 티셔츠면은 갈아입고 찍고 막 그래요. 오늘은 그냥 뭐 아까 자다가 낮잠 좀 잤거든요. 밥 먹고 와서. 저는 휴가요. 그래서 휴가 때는 집에서 낮잠 자는 게 최고죠. 근데 오늘 물리치료를 가야 되는데 저 이거 영상을 너무 찍고 싶어서 물리치료는 과감하게 오늘 패스하고요. 목도 많이 난 것 같기도 하고 아까도 저 상대방 보험사도 전화 왔었는데 뭐 이번 주까지만 일단 물리치료 받는다고 말씀을 드려놨거든요. 오늘 갔어야 되는데 사실 가긴 갔어야 되는데 시간이 좀 애매해서 그래요. 오늘 낮잠을 너무 오래 자가지고 한 2시간 넘게 잔 것 같아요. 낮잠. 근데 아침에 너무 일찍 일어났어요. 제가 아까 올렸던 영상이 거의 새벽에 7시 정도에 일어나가지고 찍은 영상이에요. 재밌더라고요. 저는 유튜브 영상 올리고 막 조회수 올라가는 거 하나하나 올라가는 거 막 새로 고치면 하루에 한 100번씩 하는 것 같아요. 진짜 농담 좀 붙여가지고 새로 고치면 계속해서 조회수 하나 올라가는 거. 그리고 구독자가 한 명이 또 늘었습니다. 13명으로. 제가 구독해달라고 말도 안 했는데 아직 솔직히 구독해달라고 사람들한테 말 못할 것 같아요. 창피해서. 지인들한테는 말을 못할 것 같습니다. 정말 친한 사람이 물어보면 모르겠는데 약간 병맛이 좀 있는 것 같아요. 저의 어떤 평소의 지적인 이미지와는 좀 다른 것 같아서 그렇게 혼잣말을 계속 치니까 이게 무슨 비 맞은 중도 아니고 중얼중얼 계속 해야 되잖아요.
그리고 제가 실제로 그렇게 하고 있고 계속 아무 의미 없는 중얼중얼 수다를 떨고 있고 이런 모습이 저희 평소의 과묵한 모습과는 좀 맞지 않을 수 있어서 제가 좀 사람들에게 신뢰감을 주기 위해서 과묵한 컨셉을 잡을 때가 가끔 있는데 그런 모습에 반하는 너무 깨는 모습이라 제 주변 지인들한테는 구독해달라고 영상을 이렇게 추천하기는 못할 것 같아요. 한동안은 조금 더 반듯하게 자리 잡아가지고 조회수가 뭐 한 100씩 나온다거나 아주 그냥 자랑할 만한, 그때는 모를까 아직까지는 조금 알리기가 어렵네요. 자, 조금씩 제가 이거 붙이는 게 속도가 좀 빨라지고 있는 것 같아요. 손에 조금씩 익고 있어요. 아까 또 아침에 하니까 또 손의 감각이 가뜩이나 똥손인데 손의 감각이 또 예전 같지 않더라고요. 근데 지금은 그래도 많이 나아졌습니다. 자, 앞구에 풀 좀 더 붙이겠습니다. 고체풀을, 이 고체풀 있잖아요. 요거를 한쪽 면을 떼서 꾹 끝까지 눌러서 구멍을 이렇게 내고 닫아줍니다. 구멍 낸 건 여기 붙어 있어요. 풀이. 저는 좀 이제 걷어내고. 이렇게 확실히 잘 붙긴 잘 붙어요. 풀을 많이 하면은 잘 붙긴 잘 붙는데 비즈에 막 이거 이 풀이 아니구나. 이 비즈에 붙어요. 비즈에 붙은 걸 떼야죠, 이렇게 완성도를 높이기 위해서. 아이고, 자꾸 비즈에 정말 붙지. 지붕님도 지금 댓글을 안 달고 계세요. 제가 좀 너무 김치국 마신감이 있긴 있었는데 그래도 이벤트 하는데 댓글 쓰는 게 그렇게 어렵나? 댓글 지금 댓글 아무도 안 쓰고 있잖아요. 댓글 한 개만 쓰면 지금 이걸 선물을 받을 수 있어요. 제가 아까 말씀드렸잖아요. 제가 부석자도 팔아먹었다고 아는 형들한테. 그 형이 막 더 비싸게 주고 산다는데 제가 그렇게는 제가 팔면은 너무 심하니까 5만원만 주고 가져가십시오. 그래서 5만원에 2개나 팔았는데 이건 뭐 그렇게 크진 않아. 사이즈가 좀 작긴 하지만 엄청 정성이 들어가는 거잖아요 이거. 그쵸? 상당히 목이 아파요. 자, 쪽 손톱으로 조금 사이드를 조금 자리를 좀 잡아주고요. 이렇게 요만큼은 좀 하고 가야 될 것 같은데. 어쨌든 이벤트 하고 있다는 거, 이 영상 보시면서 잠깐 내려가서 댓글 하나 달고 오세요. 그냥 뭐 힘내세요, 뭐 화이팅, 점이라도 하나 찍으세요. 점 하나 꼭 찍는 것도 인정. 점 하나 꼭 찍어도 인정. 점 하나 찍는 건 너무 심한가? 점 하나 찍는 거는 인정. 점 하나도 인정하겠습니다. 댓글 빨리 다시고 이거 선물 받아가세요. 아무도 댓글 안 달아도 선물 못 주면 나 뭐가 되냐, 그쵸? 오늘 날이 확실히 선선해진 게 비도 아까 조금 오더라고요. 비도 좀 오고 태풍 때문에 그런지 바람도 좀 불고. 근데 해는 아직 좀 쨍쨍한 것 같아요, 그쵸? 해는 아직 뜨거운데 근데 기온 보면은 뭐 30도 뭐 이 정도라니까 30도도 원래 엄청 더운 건데, 그쵸? 날이 풀렸다면서 30도래. 풀린 거 맞나? 바람은 좀 시원한 것 같아요. 태풍의 영향인지 좀 찬바람이 좀 불더라고요. 자, 속도가 조금씩 붙고 있습니다. 자, 속도는 붙고 있고 그에 반해서 제 입은 조금 조용해지고 있죠. 그만큼 여기 집중하고 있다는 거죠. 몰입하고 있고, 그렇죠? 댓글 좀 달아주시고요. 네. 아니 지붕이도 오늘 바쁜가? 아침 시간 좀 바쁜 거군요. 지붕님이 댓글을 항상 달아주셨는데 이벤트 하는데 댓글 안 달아주셨더라고요. 아까 동영상 하나 날린 거 너무 아까워요. 다시 올리긴 했는데 올리고 있어요 지금. 업로드를 하면서 동시에 지금 이 영상을 찍고 있는데요. 그게 왜 삭제가 됐는지 모르겠어요. 저는 이해가 안 돼. 저는 다른 거 막 이름 이상한 게 있길래 그걸 삭제시킨 건데
제가 뭘 잘못 누른 것 같아요. 아직도 유튜브가 익숙하지가 않아가지고. 오늘 제가 아까 전에 유튜브 그 동영상 편집 강의 듣는다고 막 급하게 갔잖아요. 갔는데 오늘이 수강 신청 기간이 아니더라고요. 수강 신청이 다행히 목요일이더라고요. 목요일날 제가 이제 오후에는 예방 접종을 맞으러 가기로 했어요. 그 코로나 백신 저 두 번째 2회차를 맞는데요. 그날 오전에 신청하고 일을 좀 하다가 주사 맞고 또 금요일날 또 이제 백신 맞으니까 제가 아플 예정이거든요. 지난번에 처음 맞을 때도 백신 진짜 아프더라고요. 저는 다음날 엄청 아프더라고요. 첫날은 진짜 멀쩡했는데 맞은 날은, 근데 맞고 그 다음날은 좀 확실히 몸살 기운 같은 게 있고 약간 정신도 나가는 것 같고, 이게 정신도 조금 왔다 갔다 하고 열감도 있고 그렇더라고요. 좀 무서웠어요. 저 또 혼자 있다 보니까. 근데 사무실에 또 스윗한 형님이 죽을 사다 주셔가지고 또 감동 받고 그냥 그 형이 다음 작품은 그 형한테도 하나 만들어서 선물을 좀 줘야 될 것 같아요. 그 형이 맨날 잘 챙겨주셔가지고 그때 죽음은 진짜 잊을 수가 없고. 제 생일날에도 스윗하게 또 치킨 쿠폰을 챙겨주셨더라고요. 어쨌든 이렇게 열심히 노란색을, 이게 진짜 단조로운 게 원래 다른 색깔이라도 좀 바꿔가면서 하면 조금 덜 단조로운데 이거는 주구장창 7번 이 노란색만 주구장창 그냥 주구장창 돌려야 되는 거예요 이거를. 근데 벌써 거의 반했죠 노란색. 원체 제가 이렇게 스피드가 있고 근성이 있어요. 의지가 있고 조금 제가 좋아하는 거 그런 거에는 이런 의지가 좀 제가 있어요. 근데 이제 싫어하는 거는 진짜 하기 싫어하고 거도 때도 안 봐요. 싫어하는 거는 어렸을 때는 제가 잘 참고 힘든 거 하기 싫은 것도 잘 참고 꾹 참고 했어요. 하기 싫어도. 나이 먹으니까 하기 싫은 거는 그냥 안 하는 방향으로 가더라고요. 억지로 안 하려고 그러고 힘들면 안 하려고 그러고. 그게 제가 막 이제 의지가 안 좋아졌다거나 뭐 정신 상태가 불량해졌다거나 이런 게 아니라 근데 제가 표현을 잘하게 된 것 같아요. 옛날에는 뭐 호불호가 속으로는 있어도 바깥으로는 너무 예를 들어 뭐 피자 먹으러 갈래 치킨 먹으러 갈래 그러면 뭐 아무거나 뭐 이랬거든요. 아무거나 너 좋아하는 거 먹자 이랬는데 요새도 너 좋아하는 거 먹자는 자주 하죠. 요새는 자기 표현을 제 생각을 좀 적극적으로 말하고 뭐 관철까지 시키려고 노력은 크게 안 하긴 해요. 제가 그렇게 크게 욕심이 있거나 뭐 엄청 자기 주장이 강하거나 그런 게 아니라서 누가 물어보면 나는 그게 좋아 이렇게 이 정도는 말을 하는 편이에요. 그게 이제 제가 어른이 돼가고 있다는 증거가 아닌가 스스로는 그렇게 좀 생각을 하고 있습니다. 저 스스로는 그게 긍정적인 변화라고 생각해요. 내가 하고 싶은 거 내가 좋아하는 거에 대해서 이렇게 내 스스로 판단할 줄 알고 또 그거를 남한테 표현할 줄 아는 게 스스로는 좀 어른이 됐다 이렇게 판단을 합니다. 어떤 분들은 이제 제 친구들도 그렇고 너 너무 이렇게 자기 주장이 강해졌다거나 뭐 너 이렇게 뭐 돌직구야 이렇게 말하는 친구도 있을 수 있어요. 있긴 있어요. 근데 뭐 그 친구들 의견도 뭐 존중은 하지만 또 표현도 안 하는 거는 좀 아닌 것 같더라고요. 그게 뭐 관철이 되든 안 되든 뭐 어떤 의견을 말할 기회에 적극적으로 나서서 내 의견을 말하긴 하는 것 같아요. 멋있죠? 원래 이게 3단계 이거 3개짜리나 긴 걸로 하면 좀 빠른데요. 3개짜리 해볼까? 3개짜리 좀 해보겠습니다. 자, 와, 자, 와, 지금 엄청 빠르죠? 아무튼 또, 자, 와, 만져주고, 자, 와, 잠시만요. 재채기 한번 하겠습니다.
아 죄송합니다. 그 먼지가 들어갔나? 집안 꼴이 말이 아니라서 아주 먼지가 그득합니다. 아주 감기 기운이 있다거나 그런 거 같진 않아요. 자고 일어나서 조금 추운가? 에어컨도 지금 켜놓고 그래서 지금 3개씩 하니까 확실히 지금 눈에 띄게 속도가 좀 빨라졌어요. 그래서 여기 붙은 거는 그렇게 깔끔하게 붙지 않았거든요. 이거는 제가 조금 이따 한 번에 조금씩 리터치를 해가지고 정리를 한번 해줄게요. 일단은 붙이는 데 주력을 하고요. 시간이 날 때 촉촉촉 해서 수정을 조금씩 해주면 뭐 아주 이게 하나씩 붙였는지 3개씩 붙였는지 알 수가 없죠. 너무 깔끔해서 붙여주고 감기 기운이 아닌 것 같다고 말씀을 드렸는데 코가 약간 지금 맹맹하죠. 감기를 좀 춥게 잤나? 에어컨 끄고 잤는데 아까. 자, 핸드폰으로 연락이 좀 엄청 오고 있는데 이게 무슨 연락인지 모르겠어요. 지금 저는 이 영상에 충실해야 되기 때문에 집중해서 몰입해가지고 핸드폰을 확인하지 않습니다. 어떤 이런 저의 어떤 의지 1시간 반 동안은 온전히 이 보석 십자수와 유튜브 방송에 오롯이 프로의식을 갖고 말이죠. 프로페셔널한 모습을 보여드리기 위해서 전화기는 확인을 안 하겠습니다. 나중에 욕은 좀 먹을 수 있겠지만 급한 일이면 전화가 오겠죠. 전화는 아니에요. 지금 메시지가 오는 것 같은데 급한 일이면 전화가 오겠죠. 코가 좀 나오는 느낌이 살짝 있는데 잠시만요. 화면이 안 났죠? 소리는 조금 들어갔을 것 같은데 그 부분은 좀 사과드립니다. 코가 나오는 건 코를 질질 흘리고 하는 것보다 코 한번 푸는 게 낫잖아요. 그렇죠? 자, 그러면 이게 만져맨질하게 해주고 자, 또 붙이고 혹시 이 영상 보시는 분들 중에 보석 십자수 한 번도 안 해보신 분 계신가요? 한 번도 안 하셨으면 한번 인터넷으로 지금 뭐 카카오 프렌즈가 아니더라도 뭐 싸구려 같은 거 하나라도 좀 한번 주문 한번 해보세요. 이게 생각보다 이게 재밌어요. 재밌고 뭐 정서에도 좋은 것 같고 아이고 시원하게 잠깐만요. 정서에도 좋고 또 어쨌든 완성품이 나오잖아요. 그럼 내가 이거 그림이 딱 어디 보석자서 만들어가지고 벽이나 어디 책상 같은 데 딱 붙여놓고 걸어놓고 뭐 이제 손님 왔을 때 손님 오면 딱 물어본다고요. 이거 어머 이거 뭐야? 그러면 아 이거 보석 십자수라고 내가 만들었어. 그럼 아주 참 이 어떤 섬세한 면을 이게 사람이 요새는 다양성이 있어야 되잖아요. 너무 강만 있어도 안 되고 그러다가 유만 있어도 안 되고 좀 섬세함도 좀 갖추고 있을 필요가 있어요. 모든 사람이. 그리고 그런 거 이제 자기 어필을 해야죠. 딱 인스타에도 딱 찍어서 올리면 보석 십자수 샵 보석 십자수 그때 얘기 말씀드렸죠. 샵 보석 십자수 샵 어른들의 취미생활 이렇게 하고 딱 그럼 제가 방문을 해서 어머 어디서 이렇게 예쁜 걸 만드셨어요? 혹시 어른들의 취미생활 유튜브 보세요? 너무 심하죠? 제가 좀 오버네요. 하나짜리를 좀 할게요. 하나짜리가 좀 마음이 편하긴 해요. 속도는 좀 안 나도 이거 또 각을 잘 잡으면은 진짜 컨디션이 좋으면 진짜 제가 빠른데 진짜 막 턱턱턱턱턱 이런 식으로 되는데 지금 뭔가 그 정도까지는 아직 기량이 올라오지 않았어요. 폼이 조금 더 올라와야 될 것 같아요. 그리고 오늘 야구 하더라고요. 올림픽 끝나서 이거 볼 게 없다 텔레비에. 그리고 또 제가 그 베스트 프렌드가 저희 막내 꼬먹으라고 말씀드렸잖아요. 제 베스트 프렌드가 오늘 아침에 어제 밤부터 오늘 아침까지 카톡이 계속 와가지고 자꾸 자랑을 하더라고요. 지금 미국이 1등한 거 가지고 자랑하시는 것 같은데 한국이 왜 대한민국이 왜 13등이냐 너네는 금메달로 숫자 세는 거 아니냐 금메달 숫자로 계산했을 경우에 순위는 16위에 불과한데 왜 생뚱맞게 메달 순위로 해서 13위인 척 하냐 막 이런 식으로 하면서 이번에 이제 미국이 어디야 메달 순위도 그렇고 금메달 순위로도 그렇고 지금 중국보다 앞섰잖아요.
미국이 1등이고 중국이 2등이고 금메달 숫자라면은 일본이 3등이고 그런 것 같은데 이거 저를 싹 긁더라고요. 싹 이거 맞는 거냐 13이 너네 13인 거냐 16인 거냐 막 이렇게 물어보더라고요. 요새 메달이 뭐 중요한가요? 금메달 숫자가 뭐 중요한가요? 그냥 우리는 뭐 여자 배구 같이 4강이고 동메달도 못 땄고 했지만 그래도 그런 파이팅 있는 여자 배구의 모습에 열광하고 있다. 응? 똑같은 4강이라도 야구는 지금 아주 가루가 되게 부서지고 있다. 어떤 경기의 어떤 내용이나 스토리가 중요한 거지 단순히 결과가 중요하진 않다라고 이제 말을 하면서도 마음 한구석은 조금 그래도 한 10등 안에는 들었으면 어땠을까. 10등 안에 들면 금메달 한 두세 개만 더 있어도 10등 정도는 하지 않았나요? 그쵸? 너무 금메달 독식이 좀 심한 것 같아. 미국, 중국 뭐 이렇게 몇 개 나라가 20몇 개씩 막 30몇 개씩 가져가고. 지금 좀 걸어볼까요? 이 양해점이 있어요. 7번이라고 되어있죠? 한 봉다리 더 있어요. 7번 봉다리를 조금 더 넣고 자, 또 올림픽은 이제 끝났죠? 끝났고 올림픽이 끝나니까 이제 프로야구가 다시 오픈을 했어요. 모 프로팀 선수들이 프로야구 모 팀 선수들이 방역수칙 위반해가지고 확진자 막 쏟아져 나오고 그래가지고 지금 한동안 올림픽 기간도 포함해가지고 그 전에부터 계속 야구를 못하다가 오늘 또 오랜만에 야구를 해가지고 오늘 제가 좋아하는 팀은 그 인천에 있는 어떤 팀이랑 붙거든요. 인천에 그 팀이 잘해요. SSG라고 그 팀이 추신수도 이번에 영입하고 또 어쨌든 원래는 그 SK 와이번스란 이름이었는데 SSG 랜더스로 이름도 바꾸면서 어떤 뭐 창단해 뭐 이런 느낌을 좀 가지고 가거든요. 정용진 회장인가요? 정용진 사장인가? SSG 그 사람이 이제 뭔가 투자도 좀 활발하게 하고 뭐 스타벅스랑 콜라보 같은 것도 많이 하고 좀 이제 사업 수완이 좀 있는 것 같더라고요. 구단 운영하는 게 조금 부러워요. 어쨌든 오랜만에 야구를 해가지고 그것도 조금 기대가 되네요. 이렇게 한데. 오늘 1시간만 할까요? 약간 조금 목이 아픈데요. 오늘 목이 아프고 컨디션이 지금 30분밖에 안 찍었네요. 30분에 이 정도면 지금 거의 한 이만큼 하겠는데요 충분히. 그쵸? 나머지 30분 동안 또 열심히 한번 해보도록 하겠습니다. 원래 물리치료를 오늘 받으러 갔어야 되는데 이거 영상 찍고 싶어가지고 물리치료를 그냥 안 받는 걸로. 하루 안 가면 뭐 그쪽 돈도 아끼고 좋죠, 뭐 그쵸? 자. 하나짜리 확실히 스피디한 맛이 있어요. 이렇게 쿡, 박, 쿡, 박, 쿡, 박, 쿡, 박, 쿡, 박, 쿡, 박. 이 리듬 한번 타면은 막 이제 나도 모르게 막 흥이 나. 박, 쿡, 쿡, 박, 쿡, 박, 쿡, 박, 쿡, 박, 쿡, 박, 쿡. 엄청난 속도죠 지금. 쿡, 쿡, 박. 이런 속도 처음 보셨을 거예요 거의. 지금 몰입이 올라올 때 쿡, 쿡, 박, 쿡, 박, 쿡, 박. 천천히 할게요. 이렇게 입으로 하면서 하니까 솔직히 엉망으로 좀 붙인 것 같아요. 약간 누군가한테 제가 이거 선물로 드려야 되는데 최선을 다해가지고 예쁘게
예쁘게 해서 보내드리겠습니다. 예쁘게 해서 보내드릴 테니까 제발 댓글 좀 달아주세요. 댓글이 어떻게 하나도 없어요. 이벤트 하는데 아까 전에 제가 영상 실수로 지웠다고 말씀드렸잖아요. 거기도 댓글이 하나도 없었어요. 지금 평생 하나도 없는 거 아니에요 댓글이? 아 이거는 진짜 완전 너무 심하잖아요 그거는. 그쵸? 어떻게 해야죠 그러면? 댓글 하나도 없으면 그냥 지붕님 줄까요? 지붕님 그간 누적이 많으니까. 아 이거 훌쩍거리네. 자 열심히 자 놓고 그물 이렇게 하나 그 이미의 선을 하나 긋고 그 선에 맞춰가지고 하려다 보니까 그냥 해야겠네요. 아무데나 붙이는 거예요. 아무데나. 이게 계속 한 색깔만 계속 반복적으로 하다 보니까 재미는 확실히 좀 더 없어요. 그래서 이걸 좀 화려한 걸 사야 이런 기형적인 도안에 1번부터 7번까지의 비즈밖에 없는 이런 기형적인 모습이 안 나오고 일단 10몇 개 20개는 나와야 되는 것 같아요. 7개는 너무 심해. 7개는 너무 계속 붙여요. 똑같은지만 해. 똑같이 그냥 단순 방법만 해야 되고. 지금 또 3으로 3개짜리로 한번 해보고 있어요. 3개짜리로 한번 해봤다. 뭐 1개짜리로도 해봤다. 이렇게 하는 거죠. 뭐. 그쵸? 이렇게 해서 3개짜리로만 잘 되면 잘 하겠는데 이게 잘 안 돼요. 그래서 지금 또 이렇게 그 트레이에 비즈가 이렇게 잘 선 김에 한번 해봤는데요. 잘 서도 잘 안 되네요. 하나씩 해야지. 자, 여기 그냥 먼저 해볼까요? 자, 아우 또 훌쩍거리네. 이렇게. 잠이 들깨서 그런 것 같아요. 잠이 들깨면은 잠이 들깨거나 조금 춥게 자면 제가 이렇게 한 번씩 훌쩍거리더라고요. 지난번에도 막 콧물 참사가 한 번 있었죠. 막 계속 훌쩍거리고 코 풀러 다니고 막. 아 또 이러네. 죄송합니다. 한 번 더 훌쩍거리면 다시 풀고 오겠습니다. 코를. 자, 하지만 저는 유튜브의 진심이라는 거 그거만 알아주셨으면 좋겠어요. 오늘 아침에 7시에 일어나서 찍었다니까요. 지금도 낮잠 한 잠 탁 때리고 나서 바로 그냥 유튜브 찍으려고 제가 물리치료도 안 받으러 가고 지금 이러고 있습니다. 이게 좀 제가 재밌는 거는 제가 좋아하는 건 이렇게 열심히 하려고 하는 것 같아요. 이 제가 유튜브 하는 것도 어떻게 보면 제 취미생활이거든요. 어른들의 취미생활의 중에 하나예요. 유튜브도 재밌어요. 한번 해보세요. 안 해보신 분들은 그냥 쇼츠라는 거 있잖아요. 쇼츠라는 영상은 15초짜리 영상인데요. 그거 그냥 있는 영상을 업로드해도 되고요. 15초 동안 아무거나 그냥 찍어도 돼요. 제가 좀 조회수 제일 많이 나온 게 그냥 집에 있는 선풍기를 찍어서 한번 올렸더니 조회수가 막 300개가 나온 거예요. 그래서 코 한번 보겠습니다. 쩍거리네요. 휴지가 좀 시원하다. 아 죄송합니다. 좀 시원하죠? 소리 다 들어갔겠어. 죄송합니다. 이렇게 한번 시원하게 풀고 해야죠. 그쵸? 그래야 이게 코맹맹이 소리도 안하고 훌쩍거리지도 않고. 훌쩍거리면 좀 보기 싫잖아요. 그것도 제가 어렸을 때 훌쩍거린다고 엄청 혼났거든요. 엄마한테. 그때 비염 있어가지고 비염 때문에 훌쩍거리는 건데 엄마가 엄청 뭐라 했어요. 코 풀지 말라 그러고 머리 나빠진다고. 코 자꾸 풀면 머리 나빠진다고 그러고. 그때 제가 안 풀었으면 진짜 훌륭한 사람이 됐을 수도 있는데 코를 엄청 풀어가지고 비염 때문에 머리가 나빠졌나봐요. 요새다 콧물을 닦는 것처럼 보이죠? 보였죠? 그건 아니에요. 저 그렇게 추접스러운 사람 아닙니다. 저 엄청 깔끔하고요. 저 이 영상 찍으려고 머리도 감고 양치질도 하고 왔어요. 아주 깨끗한 사람입니다. 위생적으로 아주 훌륭한 사람이에요. 자, 계속 지금 하고 있습니다. 부서 십자수. 이거 뭐였죠? 카카오 프렌즈 파이팅 라이언. 이게 제가 산데 이거 제가 10x10인가 거기 샀다 그랬죠. 저 광고 하나도 안 받았어요. 광고비 주지도 않고 뭐 광고에 크게 도움도 안 될 거지만 어쨌든 10x10인가에 쿠폰 먹이고서
14,800원 정가를 13,000원인가 12,000원 얼마인가 이렇게 주고 샀는데, 거기 가서 이거 제목을 한번 확인을 해봤어요. 이게 이 도안 제목이 뭔가. 그랬더니 카카오 프렌즈 화이팅 라이언이요. 여기 지금 카카오 프렌즈 파이팅 라이언이라고 돼 있죠. 파이팅 라이언이라고 돼 있죠. 파이팅이 아니고 파이팅 라이언이더라고요. 화이팅 라이언이더라고요. 네, 지금 제가 이렇게 붙이면서도 느끼지만 이것도 확실히 귀엽긴 해요. 노란 색깔이 모르겠어요. 저는 노란 색깔 좀 좋아하거든요. 노란색, 뭐 파란색, 빨간색, 뭐 이런 거, 주황색 이런 거 좀 원색을 좀 좋아하는데, 특히 노란색 같은 경우에는 크게 부담도 없고, 빨간색이면 너무 촌스러울 수도 있잖아요. 근데 노란색 같은 경우는 조금 뭐랄까 센스 있는 색깔 같은 느낌이 좀 있어요. 저는 뿅아리색, 이게 약간 너무 밝지만은 않은 노란색이라서, 그렇게 밝은 노란색인가? 약간 유치한 맛도 있으면서 좀 저는 호감이 가는 색깔인 것 같아요. 그래서 이게 그 알로하 어피치가 솔직히 저는 도안상으로 그게 더 예쁘다고 보거든요. 복잡한 게 원래 이 부석자수에서는 복잡하고 좀 촌스럽고 좀 화려한, 촌스럽게 화려한 그런 도안이 더 예뻐요. 빛을 냈을 때 반짝반짝하는 그런 느낌도 있고 해가지고 그게 더 예쁜데, 지금 요거 자체도 지금 하고 있는 이 파이팅 라이언도 나쁘지 않아요. 이거 분명히 만들면은 되게 귀여울 거예요. 이거 댓글 달아주세요. 기승전 댓글이네요. 그쵸? 어서 댓글을 다시고 이 예쁜 파이팅 라이언을 가져가세요. 가져가서 꼭 집에 안 거셔도 돼요. 또 딴 사람, 그냥 주고 싶은 사람 주셔도 되고, 여자친구 주셔도 되고, 응? 아들, 딸, 아들아, 아빠가 만든 건 아니지만 아빠가 선물을 받아왔다. 댓글을 하나 달아서 1등을 하는 바람에 선물을 받아왔다. 그럼 아들이 엄청 좋아하죠. 딸도 좋아하고. 이 카카오 프렌즈는 남녀노소 싫어하는 사람이 없어요. 누구나 좋아하는 캐릭터잖아요. 친숙하고. 그냥 이거 이모티콘도 많이 쓰고 하니까 사람들이. 친숙한 캐릭터이기 때문에 이건 누구나 좋아하거든요. 남자친구한테도 딱 이거 주면서, 오빠 내가 만들었어 해요. 그냥 내가 만들었어, 오빠 생각하면서 내가 만들었어, 이렇게 뻥을 치시란 말이에요. 그러면 감동 포인트 쫙 오죠. 어머 이거 너무 오래 걸린 거 아니야? 오빠 생각하면서 한 달 밤낮을 밥만 먹고 이것만 찍었어. 그럼 딱 그냥 바로 러브러브가 탁 눈이 하트가 되면서, 그쵸? 하여튼 댓글 좀 달아주세요. 너무 댓글 달아주는 건 안 할게요. 하여튼 이런 이벤트 하고 있다는 거, 이거 한번 화면 반전이 돼가지고 좀 거꾸로 보이죠, 글씨가. 저 이제 셀카 모드로 다시 찍고 있어가지고 지금 이제 43분 정도 찍고 있네요. 근데 부석져서 안 해보신 분들은 진짜 하나 아무거나 사가지고 한번 해보세요. 조그만 걸로. 너무 큰 거 하면은 처음부터 너무 큰 거 하면은 힘들 수가 있어요. 시간도 오래 걸리고 완성하는 데까지 오래 걸리니까 재미도 좀 덜하고. 자, 메시지가 오는 것 같은데, 어제 저 차도 맡기고 왔거든요. 번호판 찌그러져가지고 번호판 새로 맞추고요. 차도 맡기고 왔거든요. 근데 번호판이 제가 뒤에만 찌그러져가지고 뒤에 번호판만 교체를 했는데, 한 18,000원인가? 17,000원인가 18,000원이더라고요. 번호판 교체하는데. 그걸 할 때 이제 저 같은 경우 이제 여기 군청에 있으니까 군청에 가서 무슨 자동차 번호판 기였나? 자동차 쪽 관련돼 있는 부서에 갔더니 파손 됐을 때 자동차 번호판 파손을 이유로 교체하는 신청서를 내더라고요. 뭐 돈은 하나도 안 내고요. 그 신청서를 내면은 그걸 뭐 하나 써서 줘요. 도장 찍어가지고. 공짜인데 하여튼 무슨 뭐 등본 같은 거 띄듯이 줄 서가지고 신분증 가져가고, 자동차 등록증, 신분증이랑 자동차 등록